আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি বানাইরাম চিকেন বান। চিকেন বান বানানির লাগি ফার্স্টে আমি স্টাফিং রেডি করমু। কুকারে একটা প্যান বইয়া নিছি, দিমু 1/3 কাপ রান্নার রেগুলার তেল। এড করমু মেজারমেন্ট কাপে 1 and half cup onion. Add করমু 1 table spoon salt. Continue onion ভাজতে থাকমু। এখন এড করমু 1 table spoon ginger paste, 1 table spoon garlic paste. এখন এড করমু স্পাইস, 1 and half teaspoon নিছি coriander powder, 1 and half teaspoon cumin powder, half teaspoon নিছি chilli powder, half teaspoon নিছি পাঁচফোড়ন, 1/4 টিস্পুন নিছি টারমেরিক পাউডার। এখন এড করমু half teaspoon chilli flake আর 1/3 teaspoon black pepper. এখন এড করমু ফ্রেশ টমেটো। এখন এড করমু চিকেন। এখানো নিছি আমি চিকেনর ব্রেস্ট, 1 কেজি। 1 কেজি চিকেনর ব্রেস্টে আমি একটু সল্ট দিয়া বয়েল করছি। বয়েল করিয়া গরম অবস্থায় আমি ফর্ক দিয়া ছোটো ছোটো করিয়া নিছি। দেখউক্কা, গরম গরম করলে খুব সুন্দরভাবে ছিঁড়া যায় চিকেনটা আর কুক অই যায়। মানে আমি continue 3 two 4 minute খালি লাড়তে থাকমু। এখন এড করমু মেজারমেন্ট কাপে 1 and half cup fresh milk. Fresh milk add করলে চিকেন বানর চিকেন একটু ক্রিমি অয়, খাইতে ভালা লাগে। এখন এড করমু 1/4 cup sweet corn, frozen sweet corn। Continue লাড়তে থাকমু যতক্ষণ পর্যন্ত fresh milk dry অইছে না। এখন এড করমু 1 and half table spoon tomato sauce, 1 teaspoon soya sauce, 1 and half table spoon tomato sauce. Chicken dry অই গেছে। এখন আমি এড করমু fresh green chilli. Green চিলিরে আমি এখানো 2 table spoon fresh green chilli নিছি। গ্রিন চিলি খুব ছোটো ছোটো করি কাটিয়া নিছি, ভালা করি মিক্স করিয়া নিমু। চিকেন রেডি অই গেছে। এখন আমি কুকার থাকি লামাইয়া ঠান্ডা করিয়া নিমু। এখন আমি ব্রেড বান লাগি, চিকেন বানর লাগি একটা do ready করমু। আর do বানানির লাগি ফার্স্টে একটা লিকুইডর মিক্সচার রেডি করমু। এখানো নিছি মেজারমেন্ট কাপে half cup fresh milk, আর নিছি 2 table spoon sugar. Fresh মিল্করে আমি একটু গরম করিয়া নিছি, নরমাল গরম। এখানো 7 গ্রামর এক প্যাকেট ইস্ট নিছি। এখন আমি 7 গ্রাম ইস্ট পুরাও ঢালি দিমু মিল্কর সাথে। এখন এড করমু 1/3 টিস্পুন সল্ট। ভালা করি মিক্স করমু। 2-3 মিনিটর লাগি রেস্টো রাখি লাইমু। এখন এখানো নিছি plane flower, measurement কাপে 3 কাপস। এড করমু 1/4 কাপ নিডো ব্র্যান্ডর পাউডার মিল্ক আর half teaspoon baking powder. Dry ingredients ভালা করিয়া মিক্স করিয়া নিমু। এখন এড করমু বাটার, এখানো 3 table spoon butter নিছি। বাটাররে আমি 1 আওয়ার আগে ফ্রিজ থাকি বার করিয়া রাখছি। বাটার আমি ভালা করি প্লেন ফ্লাওয়ারর সাথে মিক্স করিয়া নিমু। এখন মিক্স করিয়া রাখা লিকুইড আমি ঢালি দিলাম। অ্যাড করমু two piece egg. Egg আমি 1 আওয়ার আগে ফ্রিজ থাকি বার করিয়া রাখছি। ঠান্ডা এগ কুনু সময় ইউজ করবা না। ফার্স্টে আমি স্পুন দিয়া মিক্স করমু। ফার্স্টে আত দিয়া মিক্স করলে সারা আতো লাগি যায়, এর লাগি ফার্স্টে স্পুন দিয়া মিক্স করমু, পরে আমি আত দিয়া মিক্স করমু। পারফেক্ট একটা ডো বানাইমু। আমি ডোরে বোল থাকি নিচে লামাইয়া ভালা করি মিক্স করমু। 2-3 মিনিট আমি কন্টিনিউ অলা মিক্স করতে থাকমু। চিকেন ঠান্ডা অই গেছে। এখন আমি মোজারেলা চিজ দিমু। মেজারমেন্ট কাপে half cup mozzarella cheese add করমু। অ্যাড করমু 1/3 কাপ মেয়োনিজ। ভালা করি মিক্স করিয়া নিমু। যে ট্রের মাঝে আমি বান রাখমু, ট্রের মাঝে আমি তেল ব্রাশ করিয়া নিছি। কিভাবে আমি আর একটা বানাইয়া দেখাইরাম। এখন বানর উপরে আমি একটু বাটার ব্রাশ করিয়া নিরাম। বাটার ব্রাশ করা শেষ। এখন আমি বানর উপরে সাদা তিল দিমু। তিল দেওয়া শেষ। এখন আমি ক্লিং ফিল্ম দিয়া টাইট করিয়া কভার করিয়া নিমু, যাতে বারর বাতাস ভিতরে ঢুকতে না পারে। কভার করা শেষ। এখন আমি 2 আওয়ার্সর লাগি রেস্টো রাখিলাইমু। 2 আওয়ার্স অই গেছে, দেখউক্কা প্রত্যেকটা বান কিলা ফুলিয়া ডবল অইছে। এখন আমি ক্লিং ফিল্ম কাটিলাইমু। ওভেনরে আমি 20 মিনিটস আগে 180 ডিগ্রিত অন করিয়া রাখছি। অলরেডি 20 মিনিটস অই গেছে। এখন আমি ট্রে ওভেনো ঢুকাইলিমু। যেলা আছে অলা আমি ওভেনো ঢুকাইলিমু 20 টু 25 মিনিটসর লাগি। ওভেন থাকি বার করিলাইছি, দেখউক্কা খুব সুন্দর অইছে। একটা বান আমি আপনারার লগে কাটিয়া শেয়ার করি, দেখাই আমি ভিতরটা কিলা অইছে। দেখো খুব সুন্দর অইছে, খাইতে খুবই মজা অইছে। কারণ এখানো চিজ দেওয়া অইছে, এর লাগি একটু মজা ক্রিমি ক্রিমি অইবো। আর ই বানটা নরমাল ফ্রিজো 4 থাকি 5 দিন রাখিয়া খাইতা পারবা, আর ডিপ ফ্রিজো রাখিয়া আরও বেশি দিন খাইতা পারবা। তো এখন আমার ভিডিও ভালা লাগিয়া থাকে তো অবশ্যই আমার চ্যানেলটা সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনো ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।